بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި ނޫރާނީ މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާ އަޅުގަނޑާ ޝޭޚް ހަލީމް ބައްދަލުކޮށްލީ. ކުރިންވެސް ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑު ފާހަގަކުރަމުން މިދާ ފަދައިން އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބޭބޭފުޅުން ޤުރުއާން ކިޔެވުމުގަ، އާންމުކޮށް ކިޔަވާ ވިދާޅުވާ އިރުގަ މި ދިމާވާ ބައެއް ކަހަލަ ކުށްތަކާ ބެހޭގޮތުން، އެހެންނަމަވެސް އެ ކުށްތަކަށް އެހާ ބޮޑަށް އަޅުގަނޑުމެން ސަމާލު ނުވެވޭ ކުށްތަކުގެ ވާހަކަ. މިރޭ ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ފާހަގަކޮށްލަނީ މި އޭގެ ތެރޭގަ ހަމަ ފާހަގަކުރެވޭ ކަމެއް ފިލި މި ފުރިހަމަ ނުވުން. ދެން މި އަސްލު ފިލި ފުރިހަމަ ނުވުން މައްސަލައަކީ މި ތަޖްވީދު ޢިލްމުގެ އުސޫލަށް ބަލާފިކަމުގަ ވާނަމަ، މި ލަޙްނު ޖަލީއާ ހަމަޔަށް ވެސް ހިނގާދާނެ ދޮއްތޯ؟ އެ މިސާލަކަށް އަކުރު ބަދަލުވުން، ފިލި ބަދަލުވުން، މިކަންކަމަކީ ބޮޑެތި ކުށުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. ދެން އެހެންވީމަ، ކޮންމެ ފިއްޔެއް ވެސް އޭގެ މަޚްރަޖު، ކޮންމެ ފިއްޔެއް ވެސް އަކުރުގެ މަޚްރަޖުގަ ހަމަ ބަރާބަރަށް އެ ފިއްޔަކަށް ދޭންޖެހޭ ހައްގު ދީގެން އަދާކުރުން އެއީ ހަގީގަތުގަ ވަރަށް މުހިންމު ކަމެއް. އެއީ ޤުރުއާނުގެ ފިލި ބަދަލުވުމަކީ، ސުކުން ބަދަލުވުމަކީ، އެ ޤުރުއާނުގެ މާނައަށް އޭގެ ސަބަބުން އަސަރު ކުރާނެ. މިގޮތުން އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ މިސާލުތައް އަޅުގަނޑު ފާހަގަކުރަމުން ދޭ. ތިބޭފުޅުން ފާހަގަކުރާނެ ވަރަށް ގިނަ މިސާލަކީ ހަމަ އަޅުގަނޑު އާންމުކޮށް ކިޔަވާ ސޫރަތް، ޚާއްޞަކޮށް މިސާލަކަށް ސޫރަތުލް ފާތިޙާގެ ވެސް ވަރަށް ގިނަ މިސާލުތައް އަޅުގަނޑު ފާހަގަކޮށްފިން ދެއްތޯ. މިގޮތަށް ބަދަލުވެގެން ދާ. މިތާ އަޅުގަނޑު ފާހަގަކުރަނީ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް. މި ބައެއް ބޭފުޅުން ކިޔަވާއިރު މި ކިޔަވާ ވިދާޅުވަނީ، اهدنا الصراط المستقيم. އެހެންނޫންތޯ؟ އަޅުގަނޑަށް ވަރަށް އުނދަގޫ މި ނުބައިކޮށް ކިޔަން ވެސް. މި މާނައަކީ ޞާދުގެ އިބިފިލި ނުކިޔާ ހަމަ ޞާދުގެ ސުކުން ޖަހާ ދޮއްތޯ؟ ކިހިނެއްތޯ؟ އަނެއް، الحمد لله والصلاة والسلام على رسول الله. މި އަނެއް ފިލި ފުރިހަމަ ނުކުރެވުމަކީ އަނެއް ހަމަ ވަރަށް އާންމުކޮށް، އާންމު ކަމެއް އެއީ. މި ތި ދެންމެ ތި ކިޔާ ވިދާޅު މިސާލުގަ އެއްގޮތެއް اهدنا الصراط، އަނެއް އަނގަ ފަހަރެއްގަ ވެދާނެ މި ޞާދު ބަރުކުރަން ކުރާ މަސައްކަތެއްގެ ސަބަބުން އިބިފިލި ޖަހަން އެހާ ފަސޭހަ ނުވަނީ ކަމަށްވެސް ވުމަކީ އެކަށީގެން. އިބިފިއްޔަކީ ތަންކޮޅެއް ލުއި ފިއްޔެއް ދޮއްތޯ؟ އެހެން މިސާ އަނގަޔަށް އޫ ކަމެއް ގެނެސްދިޔަ ހުންނާނެ، އިބިފިއްޔެއްގެ އަސަރެއް ނުހުންނާނެ ހަރަން. اهدنا الص ކީމަ ކަމަކު ނުދާނެ. اهدنا الص މިގޮތަށް ކިޔަން ޖެހޭނީ. އެހެންވީމަ މި އެގޮތަށް މި ފިލިތައް އަދާކުރާއިރުގަ އެ ކޮންމެ ފިއްޔެއްވެސް އަދާކުރަން ޖެހޭ މަގުން އަދާކުރަން ޖެހޭނެ. މި އުބުފިލި އަދާކުރާ ކަމަށް ވަންޏާ އަނގަ އޫވާން ޖެހޭނެ. މި އޭގެ މާނައެއް ނުވޭ. މިސާލަކަށް ބައެއް މީހުންގެ ޠަބީޢަތުގަ އެމީހުންގެ ހުރެދާނެ ފަހަރެއް މިސާލަކަށް އަނގަ އޫ ނުކުރެވޭ ކަހަލަ އުނދަގުލެއް ހުންނަ މީހެއް. މިތާ މިއޮތީ އުބުފިލި ނޫން. މިތާ މިއޮތީ މި، އަޅުގަނޑު މިހާރު ޝޭޚް ތި ފާހަގަކުރޭ ކަލަ. ޞާދު ބަރުކުރަން އުޅޭ ގޮތަކުން ދޮއްތޯ މި ބޮޑަށް މި ގޯސް މި އަންނަނީ. އެހެން އަޅުގަނޑަށް ވިސްނެނީ. ދެން މިތާ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ މިސާލަކަށް މި ފިލިތައް އަދާކުރާއިރުގަ އެބަ ހުރޭ ޢިލްމުވެރިން ވިދާޅުވެފަ އުބުފިލި އަދާކުރާ އަނގަ އޫ ކުރާށޭ، އިބިފިލި އަދާކުރާއިރު މި ކަށިގަނޑު ތިރި ކުރާށޭ، މި އަބަފިލި އަދާކުރާ މި ދެ ކަށިގަނޑު ދުރު ކުރާށޭ. މިގޮތަށް ހުރޭ ވިދާޅުވެފަ. މި ދަންނަވަން އުޅޭ ވާހަކަޔަކީ މިހާރު އުބުފިލި އަދާކުރުމަށްޓަކާ އަނގަ އޫ ކުރަން ޖެހޭނެ މި އަސްލަކީ އަސްލު. އެކަމަކު، މީހަކު ހުރެދާނެ ފަހަރެއްގަ މި އެމީހާއަށް ޠަބީޢީ ގޮތުން ފަހަރެއްގަ ހުރެދާނެ އަނގަ އޫ ކުރަން އެހާ އުނދަގޫ މީހަކު، ދަތްތައް ތަންކޮޅެއް ބޭރަށް ނިކުމެފަ ހުންނަ މީހަކު އުނދަގޫ ވެދާނެ މިސާލަކަށް މި އަނގަ އޫ ކޮށްލަން. އެމީހުން ކޮންމެހެން ލާޒިމެއް ނޫނޭ މި އެމީހަކަށް ނުކުރެވޭ ކަމެއްގެ ތަކްލީފް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް މީހަކަށް ޖައްސާފައެއް ނޯންނާނެ. އެހެންވީމަ އެމީހާ ކުޅަދާނަ ވަރަކުން އެމީހާ އުބުފިލި ރަނގަޅަށް އަދާކުރޭތޯ މަސައްކަތް ކުރާނެ، އިބިފިލި ވެސް އެގޮތަށް އަދާކުރޭތޯ މަސައްކަތް ކުރާނެ. މިތާގަ މި ބުނާހެން ޞާދު ބަރުކުރަން ހަދައިގެން ރަނގަޅަށް ފިލި އަދާ ނުކުރޭ ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ފާހަގަވަނީ. ކިހިނެއްތޯ މި ނުބައިކޮށް މި ކިޔަނީ އަޅުގަނޑު ދެންމެ މި ކިޔާލީ ހަމަ. އެވެސް ހަމަ މި ފިލި ރަނގަޅަށް ނުޖެހޭ ދިޔައީ. اهدنا الص، މިހެން ވެސް ކިޔަނީ. اهدنا الصراط، ޞި. އަސްލު އިބިފިއްޔެއް ނުވެއްޖެ. ކިޔަންވީ، اهدنا الص، صراط، اهدنا الصراط المستقيم. މިގޮތަށް ކިޔަންވީ. މިތާ. ދެން ހަމަ އެ ޖެހިގެން އައިސް އަޅުގަނޑަށް ހަމަ ފެނޭ ވަރަށް ގިނަ ފަހަރު މި ބޭފުޅުން ވިދާޅުވާ. މިހާރު، اهدنا الص، ދޮއްތޯ؟ اهدنا الصراط المستقيم ކިޔާ. ހަމަ އަނެއް ދެން ޖެހިގެން އައި ފަށާ ބޭފުޅުން ފަށަނީ، صراط، އެހެންތޯ؟ ހަމަ އެއްކަމެއް ތަކުރާރު. صراط الذين أنعمت عليهم. އަސްލު މި ކިޔަން ޖެހެނީ صراط، ޞި، އެހެންތޯ؟ އާދެ. ޞި، އެހެންވެސް ނޫން. އެހެން ނޫން، އާދެ. ޞި، ޞާދު ބަރުކޮށް އިބިފިލި ކިޔާ ހަމަ ރީއްޗަށް ހުޅުވައިގެން. صراط الذين، ހަމަ ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެން ފެނޭ ހަމަ ބޭފުޅުން ހަމަ އެއްވެސް ވަރަކަށް އަޅާނުލާ ހަމަ. اهدنا الصراط المستقيم. صراط الذين. صراط الذين. ބައެއް ފަހަރު ސުކުން ވެސް އެބަޖެހޭ. އިބިފިއްޔެއްގެ އަޑެއް އަސްލު އޭގަ ނުހުރޭ. ހަމައެގޮތަށް މި ފާތިޙާގެ ފެށުމުގައި ވެސް އެބަހުރޭ މިސާލަކަށް، الرحمن الرحيم. އަސްލު ނި އޮންނަނީ. އެކަމު ވަރަށް ހަމަ ހީވަނީ އުބުފިއްޔެއް ޖަހާލާހެން ކިޔާލާއިރު ބައެއް ފަހަރަށް. މިހާ ވަރަށް ބޮޑަށް ފާހަގަވާ އަނެއް ތަންކޮޅެއް މި. الرحمن الرحيم. ނި، މި ކަށިގަނޑު ރަނގަޅަށް ތިރިކުރީމަ އަސްލު އިބިފިލި ރަނގަޅަށް އެ ފުރިހަމަކަން މަތީގަ ހުންނާނެ. ހަމަ ރާގުގެ ކަންތައް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މި ވެދާނެ ހަމަ އިނގޭ. ދިމާވަނީ ދެން. އެ ރާގު މީހާއަށް އައިމަ ވާގޮތަކީ އެއްކަލަ އެ ރާގަކަށް ހުންނަ ހީވާ ގޮތަކަށް އޭނާ އެ އަކުރުތައް ކާލާ، ފިލިވެސް ކާލާ އެގޮތަށް ދަނީ. ދެން އެއީ ކަމަށް މި ބަލަނީ ކިޔެވުމުގަ އަސްލު ރީއްޗަކީ. އެހެން ނޫންތޯ؟ އެއްނު އަސްލު ހަގީގަތުގަ ރީއްޗަކީ. އެހެންވީމަ މި ސުކުން ކަމުގަ ވެސް، އަދި އުބުފިލި ކަމުގަ ވެސް، ސުކުން ކަމުގަ ވެސް، އުބުފިލި ކަމުގަ ވެސް، އިބިފިލި ކަމުގަ ވެސް، އެ ކޮންމެ ފިއްޔެއް ވެސް އެ އަކުރަކާ އެއްކޮށް އަދާކުރުން އެއީ ވަރަށް މުހިންމު ކަމެއް. އަނެއް އަދި ކިތަންމެ އަވަހަށް މިސާލަކަށް އޭނާ ޖެހިގެން ފަށަން ވިސްނި ކަމުގަ ވިޔަސް، އެ އަކުރެއްގެ އޮންނަ ފިލި ފުރިހަމަ އަދާކުރަން ޖެހޭ. ޚާއްޞަކޮށް ފުރަތަމަ އަކުރު އެހެން ނޫންތޯ؟ ވަރަށް ގިނަ ފަހަރު މި ދިމާވަނީ މި ފުރަތަމަ އަކުރު ހަމަ މި އަޅުގަނޑު ފުރަތަމަ ޕްރޮގްރާމް ފާހަގަކުރި އެއްކަލަ، بسم الله الرحمن الرحيم ނޫނީ ހަމަ ވަރަށް ކުޑަކޮށް ޕާގަޑި ވީލާ ހަމަ بسم الله الرحمن الرحيم. ސޫރަތުލް ފާތިޙާ ފަށާ الحمد لله رب العالمين ކިޔާއިރު އަލްޙަމްދު ދޮއްތޯ މި އޮންނަނީ. މި ތިގޮތަށް ޝޭޚް ވިދާޅުވި ހަނދާންވަނީ ވަރަށް ގިނައިން ހަމަ މި ކިޔާ. والذين އޮންނަތަން ކިޔަން. والذين ވާވުގެ ޖަހާ ފިލި ރަނގަޅަށް ވަ މިގޮތަށް ނުޖަހާނެ. والذين އޮންނަތަން ކިޔަން. والذين ވާވުގެ ފިލި ރަނގަޅަށް އަދާ ނުކުރޭ، ފުރިހަމަ ނުވެގެން ދަނީ. ވާ ވައްޓާލާހެން. ނޫނިޔާ الذين، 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 އެހެން ނޫންތޯ؟ އަ، އެ ނުކިޔާ، الذين. އެހެން ނޫންތޯ؟ އެ ހަމަ ރާގުގެ ތެރެއިން ނޫނިޔާ ހަމަ ކިޔެވުމަށް ހަމަ ދެން މާބޮޑަށް އަހުލުވެރިވެފަ ހުންނަކަން ފާހަގަވާތީ ކަންނޭނގެ އެހެން ވަނީ. އެކަމަކު ހަމަ އެއްވެސް އަކުރެއް އަޅުގަނޑު ދޫކޮށްލައިގެން ނުވާނެ ހަމަ. ޚާއްޞަކޮށް އެހެން ފެށި އަކުރު ދޫވާކަމުގަ ވަނީ އެވެސް ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަމެއް. އަޅުގަނޑު މިހާރު މި ކުރިން ޕްރޮގްރާމްތަކު ފާހަގަކުރި ފެށޭ އަކުރު ވާހަކަ ވެސް ފާހަގަކޮށްލި. އަދި މި ނިމޭ އަކުރުތަކުގެ ވާހަކަ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލާފާނެ. އެގޮތަށް ފިލިތައް އަދާ ނުވުމުގަ އަދި ސުކުން އަދާ ނުވުމުގަ އަދި މި ހަރަކާތްތައް ދޭންޖެހޭ މިންވަރުގަ ދެވުމުގަ ވެސް ނުދިނުމުގަ. އެހެންވީމަ ތަޖްވީދުގެ ހަމަތައް ޚާއްޞަކޮށް ކިޔަވާފަ ތިއްބެވި ބޭފުޅުންނަށް ހަމަ އެނގޭނެ ދޮއްތޯ؟ މި ކޮންމެ ފިއްޔެއް އަދާކުރަން ޖެހޭ ގޮތާ، ސުކުން އަދާކުރަން ޖެހޭ ގޮތާ، މައްދުތަކަށް ދަމަން ޖެހޭ ގޮތާ، މިކަން ވެސް އެނގޭނެ. އެހެންވީމަ އެ އެނގިފާ ހުރި އެއްޗެއް ކިހާވަރަކަށްތޯ ކިޔެވުމުގަ މި ތަޠްބީޤު މި ކުރެވެނީ ދޮއްތޯ؟ އެއީ މިހާރު އާންމުކޮށް ކިޔަވާ ސަބަބު ތަޠްބީޤު ކިޔާ މާއްދާ ވެސް އެހެން ނޫންތޯ؟ އާންމުކޮށް މި ޤާރީން ކޯސްތަކުގެ އެއްޗެއް. އެހެންވީމަ މިތާ އަޅުގަނޑު ފާހަގަކޮށްލީ ހަމަ މި ފިލީގެ ވާހަކަ މި އަކުރުގަ މި ޖެހޭ. އޭގެ ތެރޭގަ ހަމަ ސޫރަތުލް ފާތިޙާ ވަރަށް ގިނަ އަޅުގަނޑު ކިޔަވާއިރު ވެސް ހަމަ އެބަ ފާހަގަކުރެވޭ. ދެން މިއާ ހަމަ ގުޅުން ހުރި އެހެން މިސާލުތައް އަޅުގަނޑު ފާހަގަކޮށްލެވިދާނެ. އެހެންވެސް މި ހިސާބުން ފުއްދާލާފަ އެހެން ނުކުތާއަކަށް އަޅުގަނޑު ދިޔައީ. މި ޖީމު އަދާކުރާ. ޖީމު މި އަކުރު ކިޔާއިރުގަ ވަރަށް ގިނަ ފަހަރަށް މި ޖީމަށް އެބަ އާދެ އިތުރު އަޑެއް. އެހެން ނޫންތޯ؟ ވަރަށް ގިނަ ފަހަރަށް މިސާލަކަށް މި އަލަމް ނަޖް، އެހެން ނޫންތޯ؟ ޗަވިޔަނީގެ އަޑު، އެހެން ނޫންތޯ؟ ޗަވިޔަނީގެ އަޑު އެބަ އާދޭ. ކީއްވެގެންތޯ އަސްލު އެހެން؟ މި އެ އަސްލު އަނެއް ޖީމަކީ މި ޖަހްރުގެ އަކުރެއް ނޫނީ. ކިޔަވާއިރު ވައި ހުންނަންޖެހޭނެ ހިފެހެއްޓިފަ. އެކަމު ހަމްސު ދެވޭތީ މި އެގޮތަށް މި ވައި އަންނާތީ އެ އަޑު އެގޮތަށް އެ އަންނަނީ. މި ބައެއް މި ޤާރީވެރިން ރާއްޖޭގަވެސް ކިޔަވައިދޭ ބައެއް މަޝްހޫރު ޤާރީވެރިން ބުނާކަމަށް އެގޮތަށް ކިޔަނީ ޖީމު ޗަސްކޮށްލާފައި ތިދަނީ. އެކަހަލަ ޗަވިޔަނީގެ އަޑު އަންނާތީ އެ ވިދާޅުވާ ވިދާޅުމެއް ކަންނޭނގެ. އެ ކިޔާއިރުގަ މި ޖީމު އަދާކުރާ ޖެހޭނެ މި ވައި ބަންދުވެފަ ހުންނަ. އޭގެ އިދިކޮޅު ވެސް އަޅުގަނޑަށް ފާހަގަ. މި ބަންދު ކޮށްލި ކޮށްލިއުނުން ގޮސް މި ޖީމު އަޑު ނާންނަ ވަރު. ނޫ، މި ޖީމުގެ އަޑު މި ހުންނަނީ. މިސްރު މީހުން މިސްރުގެ އާއްމީ ބަހުން ވާހަކަ ދައްކާ މި ޖީމު ހުންނަ ގޮތް ގާފެއް ކަހަލަ ގޮތަށް. ވަގާއަ، ވަގާއަ މި ކަހަލަ ގޮތަކަށް ކިޔާ ގޮތަށް އެވެސް ހަމަ ކޮންމެސް ވަރަކަށް ފާހަގަވާ ކަމެއް. އެއްވެސް ކޮޅަކުން މި ހައްދުން ނެއްޓިގެން ނުވާނެ. ވައި ބަންދުކޮށްފަ ހުންނަ އޭގެ ހައްދު ބޭރުވެގެން ނުވާނެ. މިސާލަކަށް މި ކިޔަނީ ألم نجعل، نجعل އެންނަ ވައި އަންނަނީ. ކިޔަން ޖެހޭ ގޮތަކީ ألم نجعل، نجعل الأرض. މިގޮތަށް ކިޔަން ޖެހޭނެ. ވައި ބަންދުވެފަ، އަޑު ބަންދުވެފަ ދާން ޖެހޭނެ. މީގެ އެހެން މިސާލުތައް ހަމަ وتكون އާދެ. އެހެންތޯ؟ މިހާރު ޗޭ وتكون ޗިބާލު، ޗިބާލު ދެއްތޯ؟ އާދެ. ޗިބާލު، ޗަވިޔަންޏެއް ކަހަލަ އަޑެއް އަންނާނެ ވައި އަންނަން ފަށާފި. އަސްލު މި ކިޔަނީ وتكون الجبال. އާދެ. ޖީ، އެހެންތޯ؟ ޖީމް އަޑު އައިސް އެގޮތަށް. ހަމަ އޭގެ މިގޮތަށް މި ކިޔުއްވާ ބޭފުޅުން ހަމަ ކޮންމެ ފަހަރަކު ޖީމް އައިސް ހަމަ އޭގެ މާނައަކީ އެ އަކުރުގެ މަޚްރަޖު ހަމަ އޭނި މި އަދި މަޚްރަޖު ވަރަށް ބޮޑަށް ސިފަ ދެއްތޯ؟ އާދެ، ސިފަ. އާދެ. މަޚްރަޖުގަ އަދި އޮތަސް ހަމަ ސިފައިގެ ސަބަބުން މުޅިން އެހެން އަޑުތަކެއް އޭގެ ތެރޭގަ ނިކުމެގެން އެބަ އާދެ. އޭގެ ތެރޭގަ ހަމަ ޖީމުން ފެށޭ ހަމަ ވަރަށް ގިނަ މި ޖީމުން ފެށޭ އަދި މެދު ތެރޭގަ އަންނަ ކަލިމަތައް ވެސް މިސާލަކަށް މި فجعله، فجعله، فجعله. މީ ދެން ހަމަ ވަރަށް އާއްމު ކަމެއް ގޮތަށް އަޅުގަނޑަށް ފާހަގަވަނީ ކިޔާ މީހުން ތެރޭ މި ޖީމުގެ މައްސަލައަކީ. އެ ހަމަ މި އެ ސަމާލުކަން ދީފިއްޔާ ހަމަ ވަރަށް ފަސޭހަ ރަނގަޅުކޮށްލަން. އަސްލު ބޮޑަށް މި ސަމާލުކަން ނުދެވުމުގެ ސަބަބުން ބޮޑަށް އެ މިސްޓޭކްތައް ހެދެނީ. އަޅުގަނޑު މިތަނަށް ޖީމާ ހަމަ އެ މަޚްރަޖެއްގަ ހިމެނޭ އަކުރެއް މި ޝީނަކީ ދެއްތޯ. ޝީނު ކިޔާއިރުގަ ކިހިނެއްތޯ ބައެއް ބޭފުޅުން ކަރ ޝީނުގަ އެބަ ހިމެނޭ ޚާއްޞަ ސިފައެއް ދެއްތޯ؟ ތަފައްޝީ. ތަފައްޝީ. ދެން ހަމަ މި ޝީނުގެ ސީނުގެ، ސީނު މިހެން ޞަފީރު، އެހެން ޞަފީރު އޭގެ ތެރޭގަ ޒާ، ޒާއި، ސީން، ޞާދު، އެހެން. ދެން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ކިޔުން ފާހަގަކުރޭ، ތަންކޮޅެއް މި ހަމަ މި އަކުރުތަކުގެ ސިފަތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު. އަދި ޚާއްޞަކޮށް ޖީމާ ހަމަ އެއް މަޚްރަޖެއްގެ އަކުރެއް އެހެންނޫންތޯ؟ ޝީނަކީ. ޝީން އަދާކުރާއިރުގަ ފާހަގަކުރޭތޯ ބައެއް ބޭފުޅުން ތަފައްޝީގެ އަޑު އެއްވެސް ވަރަކަށް ނީވިޔަސް އެބަދޭ. ހަމަ އެގޮތަށް ޝީން އެބަ މި ޝަވިޔަނި ކިޔާ ގޮތަށް ބައެއް ބޭފުޅުން ކިޔާ އަޅުގަނޑަށް ފާހަގަކުރޭ. މި ޝީނާ ޝަވިޔަނި މިހާރު ދެން އަނެއް ދިވެހިންގެ ވާހަކައިގެ އަސްލު ޝީނާ ޝަވިޔަންޏަކީ މުޅިން ތަފާތު ދެ އަޑެއް އެހެންނޫންތޯ؟ އާދެ. ޝަވިޔަނި އަސްލު ދިވެހިން ކިޔަނީ ދެއްތޯ؟ ޝަވިޔަނި. އެކަހަލަ ގޮތަށް ކިޔާނެ. މި ޝީނަކީ އަދި މުޅިން އެހެން އަޑެއް. އެކަމް ތި ވިދާޅުވި ގޮތަށް ދެން އަޅުގަނޑަށް މާބޮޑަކަށް މި ފާހަގަވެފައެއް ނެތް ޝީނު ޝަވިޔަންޏާ އަނެކެއް. އެކަމު ތަފައްޝީ މި އެތެރޭގަ ވައި ފެތުރިގެން ނުދާ ގޮތަށް މި އަޑު ހިފެހެއްޓިފަ އެކަހަލަ ގޮތަކަށް ޝީނު ކިޔާ ބައެއް މީހުން. މި ވަޝް، މި ވަރަށް ބަންދުވެފަ ހުންނަ ފެތުރިގެން ދާ ގޮތުގެ ބަންދު، އެގޮތަށް ހަމަ ކިޔާ. މަޚްރަޖުގެ އެހެންނަމަވެސް ސިފަ. ހަމަ އޭގެ ތެރޭގަ ފާހަގަކޮށްލަން ޞަފީރުގެ އަޑުވެސް ހަމަ މިސާލަކަށް ސީން ކިޔާއިރުވެސް، ޒާއި ކިޔާއިރުވެސް، ޞާދު ކިޔާއިރުވެސް، މީ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑަށް ފާހަގަކުރޭ ހަމަ އެއްވެސް ވަރަކަށް މި ސީނުގެ އަޑު ވެސް މީގެ އަސް މި އަންނަ ސީނުގެ އަޑު ޞަފީރުގެ އަޑު ހަމަ ނީވި ހަމަ ވަރަށް ގިނަ ފާހަގަކުރޭ. ތީ ހަމަ މި އާއްމު މައްސަލައެއް. މި ސީނާ ޒާޔަށްވުރެ އަޅުގަނޑަށް ތީތި ބޮޑަށް ފާހަގަ ބޮޑަށް ޞާދުގަ. ޞާދުގަ އަޅަން ބުނަނީ. އިހްދިނައް، މިގޮތަށް ބަރު ކުރަން ވެގެން ހަދައިގެން ބޮޑަށް ވިސްނެނީ އެ ޞަފީރު ނާންނަނީ. އިހްދިނައް، މި އަންނަ އަޑު، ތޫނު އަޑު ނައިސް، އިހްދިނައް، މިގޮތަށް ދަނީ. އިހްދިނައް ޞިރާޠަ. فإذا جاءت الصاخة. الصاخة. އެހެންނޫންތޯ؟ فإذا جاءت، އެހެންނޫންތޯ؟ ޞާދު މިގޮތަށް. الصاخة. ވަރަށް ގިނަ ސީނުގެ އަޑުވެސް އަދި ޒާއިގެ އަޑުވެސް ހަމަ ޞާދުގެ އަޑުވެސް ހަމަ ދެން ޚާއްޞަ ގޮތެއްގަ އަޑުވެސް ޞާދު ދެން ބަރު ކުރަން އިތުރު މަސައްކަތެއް ކުރަން ޖެހޭ ކަން އޭގެ ތެރޭގަ ހަމަ މި ގެއްލިގެން އެބަދޭ. ދެން މި ސީނުގެ އަޑަކީ ހަމަ މިދެންނެވި އަޅުގަނޑު ފާހަގަކޮށްލަން ވަރަށް ގިނަ ފަހަރު ޞަފީރުގެ އަޑު ނީވި ހަމަ މަޚްރަޖުގަ ދޫ ޖެހިލާފަ ދެން ހަމަ ދާތަން އެބަ ދިމާވޭ. ދެން މީގަ އަޅުގަނޑަށް ހީވަނީ ބައެއް ފަހަރަށް އެކަ ޓޭޕެއް، އޯޑިއޯ ޓޭޕެއް އަޅުގަނޑުމެން ޖަހަން ކިޔަވާއިރުވެސް އޭގެ ރެކޯޑިން ހުންނަ މައްސަލައިގެ ސަބަބުން ވެސް ބައެއް ރަނގަޅަށް ކިޔަވާ ޤާރީންގެ ކިޔެވުމުގެ އެއްކަލަ މި ޞަފީރުގެ އަޑު ފަހަރެއްގަ ނީވުން އެކަށީގެންވޭ. މިސާލަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކުރޭ، މި ޝޭޚް ޢަބްދުލް ބާސިޠް ރަޙިމަހުﷲ ކިޔެވުމަކީ ހަމަ ވަރަށް މިދެންނެވި ހަމަ ފުރިހަމަ ކިޔެވުމެއް ތަޖްވީދުގަ. އެކަމަކު އެކަ ރެކޯޑިން އެ ކިޔެވުންތައް ކުރީ އަޅުގަނޑުމެން ވަރަށް ކުރީގަ އައިސް. ކުރީގަ އައިސް މި ޒަމާނުގަ މި ހުންނަ ކަހަލަ އެކަ ސާފުކަމެއް ނޫން. ސާފު ކޮލިޓީ ރެކޯޑިން އޭރު ނޫން ހުރޭ. އެހެންވެ ކެސެޓް ރޯލްތަކުގަ ޖަހަން އައިރު ވަރަށް ގިނަ ފަހަރަށް ފާހަގަކުރޭ ހަމަ އެ އަޑު ވަރަށް ނީވޭ. އެކަމަކު އެނގޭނެ ހަމަ މަޚްރަޖުން ކަން ކިޔަނީ. ދެން އެއީ އަސްލު ޝޭޚު ކިޔުއްވާ ގޮތެއް ނޫން. އެކަމަ އަޅުގަނޑުމެން އެކަލަ ރެކޯޑެއް އަޑު އަހަމުން ދާއިރު އަސްލު ނީވޭ. މިސާލަކަށް މި ހޮސަރީ ކިޔެވުންތަކުގެ ހަމަ ވަރަށް ގިނަ ފަހަރަށް މިދެންނެވި ރެކޯޑިން މައްސަލަތަކު ހުންނާތީ ކަންނޭނގެ އަޑު ގިނަ ފަހަރަށް ފާހަގަ ނުކުރޭ. އެހެންނޫނަސް އެބޭފުޅުން މިހާރު އަޅުގަނޑު ކުރިން ޕްރޮގްރާމް ފާހަގަކޮށްލިން އަސްލު ކިޔަވަން ދަސްކުރާ ކުދި ބަޔަކަށް ވެއްޖެ، ކިޔަވަން ދަސްކުރާ ބަޔަކަށް ވެއްޖެ އެންމެ ފުރިހަމަ އަޅުގަނޑުމެން މިދަންނަވަނީ ހަމައެކަނި ފުރިހަމަ ޤާރީންގެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން އެ ބޭފުޅުންގެ ކިޔެވުން މި އަޑު އަހާށޭ އެގޮތަށް އަޅުގަނޑުމެން ދަންނަވާ ކަމުގަ ވާނަމަ، ޝޭޚް ޢަބްދުލް ބާސިޠް ޢަބްދުއްޞަމަދު ނުވަތަ މި ހުސަރީ ނުވަތަ މުޙައްމަދު ޞިއްދީޤު މިންޝާވީ. މި ކިޔެވުމަކީ ހަމަ ވަރަށް ފުރިހަމަ، ތަޖްވީދު ހަމަތަކުން ބެލިޔަސް ރަނގަޅު ކިޔެވުންތައް. ދެން ރީތިކޮށް ކިޔަވާ ބޭފުޅުން އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ވަރަށް މަޝްހޫރުކޮށް ފެނޭ. އެހެންނަމަވެސް، އެބޭފުޅުންގެ އެ ރީތިކަމާ ހަމަ ކިޔެވުން އަޅުގަނޑުމެން ތަޖްވީދު ހަމަތަކާ އެއްޗިހި ނެތިދާން ފަށައިފިއްޔާ ހަމަ މީގަ ދިމާވާނެ މައްސަލައަކީ އަކުރުތަކާ އެއްޗިހި ކެވި އެހެން ނޫންތޯ އަރިއަރިމަތިން އުނިވެ ބައެއް އަކުރުތައް މަދުވެ އެގޮތަށް ވެގެންދާނެ. އެހެންވީމަ، މި ޕްރޮގްރާމް ފާހަގަ ނުކްތާތަކީ ވަރަށް މުހިންމު ނުކްތާތަކެއް އަޅުގަނޑުމެންގެ ސަމާލުވުމަށްޓަކާ، ޚާއްޞަކޮށް މި ވަރަށް ގިނަ މިސާލުތައް މި ދެކެވިގެން ސޫރަތުލް ފާތިޙާގެ ތެރޭގަ ހިމެނޭ. އެހެންވެސް ހަމަ އަޅުގަނޑުމެންނަށް ގޯސްކޮށް ކިޔެވޭ އެ ތަންތަން ހަމަ ރަނގަޅުކޮށްލުން ވަރަށް މުހިންމު. އަދި މި ޖީމް ކިޔާއިރު ގޮސް ޗަވިޔަނީގެ އަޑު އައުމާ، އަދި ސީން ކިޔާއިރު ޞަފީރުގެ އަޑު ނީވުމާ، ޚާއްޞަކޮށް ޞާދުގެ ވާހަކަ އަޅުގަނޑުމެން ފާހަގަކުރި، ޞާދު ބަރުކުރޭ ކަމުގަ ވީހިނދުގަ އެ ބަރުކަން އުޅުމުގެ ތެރޭގަ ޞަފީރުގެ އަޑު އެއްކޮށް ދާތަން ވެސް އެބަ އާދޭ. މީގެ ސަބަބުން އަސްލުގަ އެ އަކުރު އެއްކޮށް މި އެބަ ގެއްލިގެންދޭ، އަދާކުރަންޖެހޭ ފުރިހަމަ ސިފަ އެއިން ނެތިގެން އެބަދޭ. މި ޕްރޮގްރާމް ފާހަގަކުރި ނުކްތާތަކީ ހަމަ އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭ ގޮތުގަ ހަމަ އަޅުގަނޑުމެން ތެރެއިން ބޭފުޅުންނަށް ވިސްނާލައިފި ކަމުގަ ވާނަމަ، އެބޭފުޅަކު އަމިއްލަ ކިޔެވުމުން ވެސް އަދި އެހެން ބޭފުޅުން ކިޔެވުމުން ވެސް ފާހަގަކުރެވޭނެ ކަންކަން. އެހެންވެސް މިކަންކަމުގެ ހަމަ ރަނގަޅުކުރަންޖެހޭ ކަން އިރާދަކުރެއްވިޔާ، މި ބާވަތުގެ އިތުރު މައްސަލައެއްގެ ހައްލާއެކު އަޅުގަނޑުމެން އެހެން ޕްރޮގްރާމެއްގަ ބައްދަލުކޮށް އުއްމީދު ވަކިވެލަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.